हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ అండి అందరికీ. సో 18 రోజులలో భగవద్గీతను అవగాహన చేసుకోవడము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు తరపున స్వాగతం తెలియజేస్తున్నాము. సో ఈరోజు మనము ఈ 18 రోజులలో భగవద్గీతను అవగాహన చేసుకోవడము అనేటువంటి ఈ కార్యక్రమంలో 9వ రోజులో ఉన్నాము. 9వ అధ్యాయాన్ని మనము చూడబోతున్నాము. దానికి ముందుగా నిన్న మనము చెప్పుకున్నటువంటి 8వ అధ్యాయము అయినటువంటి అక్షర పరబ్రహ్మ యోగము, అదే భగవత్ ప్రాప్తి అనేటువంటి ఆ అధ్యాయం యొక్క సారము ఒక్కసారి, అంటే ఆ అధ్యాయాన్ని ఒక్కసారి పునశ్చరణ చేసుకున్నట్లయితే ఈ 8వ అధ్యాయంలో బ్రహ్మము అంటే ఏమిటి, ఆధ్యాత్మము అంటే ఏమిటి, కర్మ, అధిభూతము, అధిదైవము అనేటువంటి విషయాలు ఏమిటి అని నాకు తెలుసుకోవాలి ఉన్నది కృష్ణ అని అర్జునుడు అడిగినటువంటి ప్రశ్నలతో ఆ అధ్యాయం మొదలవుతుంది. ఇక దానికి కృష్ణ భగవానుల వారు సమాధానాలు చెప్తూ, అంటే బ్రహ్మం అంటే ఏమిటి, అధ్యాత్మము అంటే ఏమిటి, కర్మ అంటే ఏమిటి, అధిభూతము, అధిదైవము అనేటువంటి విషయాలను గూర్చి ఆ కృష్ణ భగవానుల వారు చెప్పడం జరిగింది. ఇక్కడ ఆయన చెప్తున్నారు, సర్వోత్తమము శాశ్వతము అయిన ఆ జీవుడునే బ్రహ్మము అని, ఆత్మ పరమాత్మ తత్వాన్ని ఆధ్యాత్మము అని, సమస్త జీవుల ఉత్పత్తికి ఉనికికి కారణమైనటువంటి త్యాగపూర్వము యజ్ఞ రూపము అయినటువంటి కర్మలే, అంటే కార్యాలే కర్మ అని, అలాగే శరీరము లాంటి నశించే స్వభావాన్ని కలిగినటువంటి పదార్థాలను అధిభూతము అని చెప్పడం జరిగింది. అలాగే సృష్టిలో దేవతల అధిపతిగా ఉండే భగవంతుని యొక్క విశ్వరూపమునే అధిదైవము అంటారు అని చెప్పారు. ఇక సర్వ జీవులలో నివసించేటువంటి ఆ పరమాత్ముడుని అధియజ్ఞము అని, అంటే సమస్త యజ్ఞములకు ప్రభువు అని అంటారు అని చెప్పడం జరిగింది. ఇక క్షరము అనగా నశించున్నది, నాశన రహితమైనటువంటి పరబ్రహ్మమే అక్షరము అని ఆయన చెప్పడం జరిగింది. అలాగే అంత్యకాలంలో భగవంతుణ్ణి ధ్యానిస్తూ దేహాన్ని త్యజించేటువంటి వాడు నిస్సందేహంగా ఆ పరబ్రహ్మాన్ని చేరుకుంటాడు అని కూడా చెప్పడం జరిగింది. ఇక ఓంకారాన్ని ఉచ్చరిస్తూ దేహాన్ని విడిచేవాడు పరమపదాన్ని పొందుతాడు అని, అన్య చింతనలు లేకుండా నిశ్చల మనసుతో సదా స్మరణ చేసేవానికి ఇది సాధ్యమవుతుంది అని కూడా ఆయన చెప్పడం జరిగింది. అలా భగవంతుని పొందిన వాడికి పునర్జన్మ లేదు అని, ఆ బ్రహ్మ చేసినటువంటి సృష్టి మరలా బ్రహ్మకు రాత్రి కాగానే లయిస్తుంది అని, సమస్తము నశించిన నిశ్చలంగా ఉండే పరబ్రహ్మ స్థానము అయినటువంటి ఆ కృష్ణ భగవానుని యొక్క నివాసము, ఆ గోలోక బృందావనము, ఆ కృష్ణుని యొక్క ఆవాసము అది శాశ్వతంగా ఉండేటువంటి స్థానము అని కూడా చెప్పడం జరిగింది. అక్కడికి చేరుకున్నటువంటి వారు ఇక తిరిగి ఈ జనన మరణ చక్రాలలోకి రావడము జరగదు అని చెప్పడం జరిగింది. ఇక ఆ పరంధామాన్ని చేరుకోవడము అనేటువంటిది అనన్య భక్తి చేత మాత్రమే సాధ్యమవుతుంది అని చెప్తూ ఆ అధ్యాయాన్ని కృష్ణ భగవానుల వారు ముగించడం జరిగింది. సో ఇక ఈరోజు అధ్యాయము అయినటువంటి మనము చూడబోయేటువంటి 9వ అధ్యాయము పరమ గుహ్య జ్ఞానము, దానినే రాజవిద్య, రాజగుహ్య యోగము అని కూడా పిలవడం జరుగుతూ ఉంటుంది.
హరే కృష్ణ ప్రభు, స్క్రీన్ వస్తుంది కదా? వచ్చింది ప్రభు. సో ఈరోజు మనము చూస్తూ ఉన్నటువంటి ఈ అధ్యాయము భగవద్గీత యథాతథములోని ఆ 9వ అధ్యాయమైనటువంటి రాజవిద్య రాజగుహ్య యోగము అనేటువంటి ఈ అధ్యాయాన్ని మనము చూస్తున్నాము. దీన్నే పరమ గుహ్య జ్ఞానము అని కూడా పిలవడం జరుగుతుంది. సో ఈ అధ్యాయాన్ని మనము చూసే ముందు, తెలుసుకునే ముందుగా ప్రార్థన. మొదటిగా గురు ప్రార్థన. హరే కృష్ణ మాతాజీ. శ్రీదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. శ్రీ గురు ప్రణామము. ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ రూప ప్రణామము. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. శ్రీల ప్రభుపాద ప్రణతి. నమ ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్నితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యాదేశతారిణే. మంగళాచరణము. వందేహం శ్రీ గురో శ్రీయుత పదకమలం శ్రీ గురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. శ్రీ కృష్ణ ప్రణామం. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. శ్రీ రాధా ప్రణామం. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. శ్రీ వైష్ణవ ప్రణామం. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. పంచతత్వ మంత్రం. జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. మహామంత్రము. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. జయ రాధా మాధవ కుంజ బిహారీ జయ రాధా మాధవ కుంజ బిహారీ జయ గోపీ జన వల్లభ గిరివరధారీ జయ యశోదనందన వ్రజ జన రంజన జయ యమునా తీరా వనచారి యమునా తీరా వనచారి జయ రాధా మాధవ కుంజ బిహారీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ అండి. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురుమిలితం యేన తస్మై శ్రీ గురవే నమః. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే.
సో ఈ 9వ అధ్యాయమైనటువంటి పరమ గుహ్య జ్ఞానము, దాన్నే రాజవిద్య రాజగుహ్య యోగమును ఈరోజు మనము చూడబోతున్నాము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకాన్ని శ్రీకృష్ణ భగవానుల వారు చెప్పడం జరుగుతుంది. ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యద్ జ్ఞాత్వా మోక్ష్యసే శుభాత్. సో శ్రీ భగవానులు పలుకుతున్నారు ఈ విధంగా, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయపరుడవు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నేను నీకు తెలియజేస్తాను. ఇది తెలుసుకున్న నీవు భౌతిక కష్టముల నుండి ముక్తి పొందుతావు అని ఆయన ఆ కృష్ణ భగవానుల వారు చెప్తున్నారు. సో ఇక్కడ ఆ భగవంతుడి యొక్క జ్ఞానాన్ని, అత్యంత రహస్యమైనటువంటి ఆ జ్ఞానాన్ని, అదేవిధంగా ఆ అనుభవపూర్వకమైనటువంటి విజ్ఞానాన్ని అవగాహనం చేసుకోవడానికి, అర్థం చేసుకోవడానికి ఆయన పైన ఎటువంటి అసూయ లేనటువంటి వాడు, నమ్మకస్తుడు, భక్తుడు అయి ఉన్నవాడు, ఆయనని ఎప్పుడు నమ్మేటువంటి వారికి మాత్రమే అది సాధ్యమవుతుంది. అందుకే ఆయన అంటున్నాడు, నీవు నా పట్ల ఏనాడు అసూయ పరుడవు కావు. అందుకే ఈ అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని మరియు అనుభవపూర్వకమైనటువంటి విజ్ఞానాన్ని నీకు తెలియజేస్తాను. ఇది తెలుసుకున్న పిదప ఇక నీవు ఈ భౌతికమైనటువంటి కష్టాల అన్నింటి నుండి కూడా ముక్తుడవవుతావు అర్జున అంటూ చెప్తున్నాడు. ఇక్కడ సాధారణంగా ఆ భక్తుడు అనేటువంటి వాడు ఆ భగవంతుని గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా వివేకవంతుడవుతాడు, అంటే భక్తి మార్గంలో పురోభివృద్ధి చెందడం జరుగుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. భక్తులు నిరంతరం కూడా భగవంతుని యొక్క సేవలో నెలకొని ఉంటారు. తద్వారా ఆ కృష్ణ భక్తి భావనలో నెలకొన్నటువంటి వారు ఆ భగవంతుణ్ణి శ్రద్ధగా అర్థం చేసుకోగలుగుతారు. అలాగే భక్తుల యొక్క సాంగత్యంలో ఉండడం ద్వారా ఆ భగవంతుణ్ణి అవగాహనం చేసుకోవడం, అంటే కృష్ణుని యొక్క విజ్ఞానాన్ని అర్థం చేసుకోవడము ఎక్కువగా జరుగుతుంది అని అంతకు ముందు నుంచి కూడా కృష్ణ భగవానుల వారు చెప్తూ వస్తున్నారు. సో ఇక భగవద్గీత యొక్క ఆరంభము నుండి, అంటే మొదటి అధ్యాయము మనము చూసినట్లయితే అది మిగిలినటువంటి మొత్తం గ్రంథానికి కూడా ఒక ఉపోద్ఘాతం లాగా ఉంటుంది. అలాగే 2, 3వ అధ్యాయాలలో వర్ణించబడినటువంటి ఆ ఆధ్యాత్మిక జ్ఞానం ఏదైతే ఉందో అది రహస్యమైనది అని చెప్పి ఆయన దేహానికి ఆత్మకి ఉండేటువంటి భేదాన్ని, ఆ భక్తి భావనలో చేసేటువంటి కర్మలను గురించి ఆయన వివరించడం జరిగింది. అదే రహస్యమైనది అంటూ చెప్పారు ఆయన. అలాగే 7వ మరియు 8వ అధ్యాయాలలో చర్చించబడినటువంటి విషయాలు, అంటే భక్తి భావనకు సంబంధించినటువంటి విషయాలు, ప్రత్యేకంగా భక్తికి సంబంధించినటువంటివి, అవి కృష్ణ భక్తి భావనలో జ్ఞాన వికాసాన్ని కలిగించేటువంటివి కారణంగా వాటిని రహస్యమైనవి అని చెప్పారు. ఇంతకు ముందు చూసినటువంటి ఆ 7 మరియు 8వ అధ్యాయాల్లో ఉండేటువంటి ఆ జ్ఞానాన్ని చెప్తూ, ఈ రహస్యమైన జ్ఞానాన్ని నీకు చెప్తున్నాను అర్జున విను అని ఆయన చెప్తూ ఉన్నారు. సో ఈ అధ్యాయంలో, ఈ 9వ అధ్యాయంలో ఆయన వర్ణించినటువంటి విషయాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా అనన్యమైనటువంటి ఆ విశుద్ధ భక్తికి సంబంధించినవి. అందుకే దీనిని ఆయన పరమ రహస్యము, అంటే అత్యంత రహస్యమైనవి అని చెప్తూ ఉన్నారు. అదే కాకుండా ఇక్కడ ఆయన చెప్తూ ఉన్నారు, ఇద జ్ఞానం, అంటే ఈ జ్ఞానం ఏదైతే ఉందో, అంటే ఇక్కడ ఆ జ్ఞాన సముదాయం, అంటే ఇక్కడ ఆ విశుద్ధమైనటువంటి భక్తి సేవను సూచిస్తుంది. అందులో ముఖ్యంగా శ్రవణము, కీర్తనము, శ్రవణము, అలాగే సేవించడము, అర్చనము, వందనము, అలాగే చివరికి ఆయనలో మనము సమర్పించుకోవడము అనేటువంటి అవన్నీ కూడా కలిగి ఉండేటువంటి విషయాలు కనుక ఇది అత్యంత రహస్యమైనటువంటి జ్ఞానము అని చెప్తున్నారు. ఆ జ్ఞానాన్ని విను, నేను తెలియజేస్తాను అర్జున నీకు
ఎందుకంటే నీవు ఏనాడు నా పట్ల అసూయ లేనటువంటి వాడు, అంటే ఎప్పుడు నమ్మకాన్ని కలిగినటువంటి వాడు. కనుకనే ఆయన చెప్తారు భక్తి మార్గంలో నమ్మకము అనేటువంటిది చాలా ముఖ్యం. సో కాబట్టి ఆయన చెప్తున్నాడు, నీవు నన్ను నమ్ముతున్నావు కనుక నీకు ఈ అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని నేను తెలియజేస్తాను. దానిని నీవు అర్థం చేసుకున్నట్లయితే ఈ భౌతికమైనటువంటి కష్టాల నుండి నీవు బయటపడతావు, ముక్తి పొందుతావు ఈ కష్టాలన్నింటి నుండి అని ఆయన ఈ దివ్యమైనటువంటి జ్ఞానాన్ని గురించి తెలియచేస్తూ ఉన్నారు. ఆయన మనం ఇంతకుముందు చూసినటువంటిగా చెప్పాను మీకు, రహస్యమైనది అనేటువంటి చెప్పినటువంటిది ఏంటి అంటే ఆ దేహానికి ఆత్మలకు మధ్య ఉండేటువంటి వ్యత్యాసాన్ని అవగాహనం చేసుకోవడము, దానిలో కర్మలు చేయడము ఆయన సాధారణంగా 2 మరియు 3వ అధ్యాయాలలో వివరించారు. ఆ తర్వాత అతి రహస్యమైనటువంటి భక్తియుతమైనటువంటి సేవ యొక్క జ్ఞానము, అలాగే ఆ ఆ భగవంతుడి యొక్క సంబంధము, అదే భగవత్ ప్రాప్తి. అంటే 7, 8 అధ్యాయాలలో ఆ అతి రహస్యమైనటువంటి విషయాలను తెలుసుకోవడం జరిగింది. ఇక ఈ అధ్యాయంలో అత్యంత రహస్యమైనది అంటే శుద్ధ భక్తియుత సేవ మరియు ఆ కృష్ణ భగవానుల యొక్క ప్రతిస్పందన, భక్తుల ఎడ ఆయన ఏ విధంగా ప్రతిస్పందిస్తాడు అనేటువంటి అంశాలని ఈ అధ్యాయంలో మనకు ఆయన తెలియజేస్తున్నారు. ఇదే అత్యంత రహస్యమైనటువంటి జ్ఞానము అని చెప్తున్నారు. సో దాని గురించి ఇంకా చెప్తున్నారు ఆయన, రాజ విద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. సో ఈ జ్ఞానము, నేను చెప్పబోయేటువంటి ఈ జ్ఞానం ఏదైతే ఉందో అది విద్యలలో కెల్లా రాజు వంటిది, రహస్యాల అన్నింటిలో అత్యంత రహస్యమైనది, ఇది పరమ పవిత్రమైనది. అంటే పరమ పవిత్రమైనటువంటి జ్ఞానము ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ఇస్తుంది అని చెప్తున్నారు. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత, ఇది నిత్యమైనది, అంటే ఎల్లప్పుడూ ఉండేటువంటిది మరియు శాశ్వతంగా నిర్వహింపదగినటువంటి జ్ఞానాన్ని నేను నీకు తెలియచేస్తున్నాను అర్జున. దానిని నీవు విని దానిని అర్థం చేసుకున్నట్లయితే ఈ భవబంధనాల అన్నింటి నుండి కూడా నీవు ముక్తుడవవుతావు అని ఆయన చెప్తూ ఉన్నారు. సాధారణంగా మనము చూసేటువంటి అనేకమైనటువంటి ఈ సాధారణంగా జనులు ఈ రహస్య జ్ఞానంలో తక్కువగా ఉంటూ ఉంటారు. ఈ జ్ఞానం అలా కాకుండా మనం సాధారణంగా బాహ్య జ్ఞానాలలో విద్యావంతులమై ఉంటాము. సాధారణంగా విద్యకు సంబంధించినటువంటి జనులందరూ కూడా మనం చూసేటువంటి సాధారణంగా రాజనీతి జ్ఞానము అని, సామాజిక జ్ఞానము అని, భౌతిక శాస్త్రము, రసాయనిక శాస్త్రము, గణిత శాస్త్రము, ఖగోళ శాస్త్రము, ఆ విధంగా వివిధాలు చదువుతూ ఉంటాము. కానీ ఆధ్యాత్మికమైనటువంటి శాస్త్ర జ్ఞానం గురించి ఎక్కువగా ఎవరూ కూడా పట్టింది. కానీ ఇక్కడ ఆయన చెప్తున్నారు, ఈ జ్ఞానాలలో సోషల్ నాలెడ్జ్ ఏదైతే ఉందో అది కింది స్థాయిలో ఉండేటువంటి జ్ఞానము అని, ఆ తర్వాత ఆయుర్వేదిక జ్ఞానము ఏదైతే ఉందో అది కొంత దానికంటే ఎక్కువ ఉన్నతమైనది, ఆ తర్వాత ఆస్ట్రాలజికల్ జ్ఞానము అని, ఆ తర్వాత విజ్ఞాన శాస్త్రం, సైన్స్, వీటన్నింటికంటే కూడా ఉన్నతమైనటువంటి స్థానంలో ఉండేటువంటిది ఈ గీతా జ్ఞానము అని ఆయన చెప్తున్నారు, ఈ ఆధ్యాత్మిక జ్ఞానము. కాబట్టి అన్నింటికంటే ఉన్నతమైనటువంటి ఆ విద్యలన్నింటిలోకెల్లా రాజు వంటి జ్ఞానాన్ని నేను నీకు తెలియచేస్తున్నాను అర్జున. దానిని నీవు అర్థం చేసుకున్నట్లయితే ఈ భవబంధనాలన్నింటి నుండి, భౌతికమైనటువంటి కష్టాల నుండి బయటపడతావు అని చెప్తూ ఉన్నారు. సో ఇక చెప్పినటువంటి రాజ విద్య అంటే ఆ రాజు వంటి జ్ఞానము అని చెప్తున్నారు. అలాగే రాజగుహ్యం అంటే అత్యంత గుహ్యమైనది, అంటే రహస్యాలన్నింటిలో కంటే కూడా రహస్యమైనది. సాధారణంగా రహస్యం అంటేనే అది, ఇంకా రహస్యాలన్నింటిలో కూడా రహస్యమైంది అని చెప్తున్నారు. అలాగే పవిత్రమైనది అంటే శ్రేష్టమైనటువంటి జ్ఞానము, ఉత్తమమైంది అని చెప్పారు, అంటే దివ్యమైనటువంటి జ్ఞానము. అలాగే ప్రత్యక్షావగం ధర్మ్యం అంటే ఇది ధర్మం యొక్క పరిపూర్ణత అని చెప్పారు. సుఖం అంటే చాలా సంతోషంగా నిర్వహింపదగినది, అవ్యయము అంటే ఎప్పటికీ కూడా శాశ్వతంగా ఉండేటువంటి ఆ జ్ఞానము ఆయన
చెప్తున్నారు. మరి ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి, దాన్ని అవగాహన చేసుకోవడానికి ఉండవలసినటువంటి 2 అర్హతలు ఆయన చెప్తున్నారు. అదే చెప్పారు ముందు. అననసూయ అంటే అసూయ లేకుండా ఉండడము, అలాగే శ్రద్ధ అంటే విశ్వాసాన్ని కలిగి ఉండడము. ఇంకా చెప్తున్నారు ఆయన. అశ్రద్ధ దానా పురుష ధర్మస్యాస్య పరం తప అప్రాప్య మాం నివర్తంతే మృత్యు సంసార వర్మని. సో ఓ శత్రువులను జయించేవాడా పరంతప అని సంబోధించాడు అర్జున్ని. అంటే శత్రువులను జయించేటువంటి వాడు అని అర్థం. సో కాబట్టి ఓ శత్రువులను జయించేవాడా అర్జున, ఈ ధర్మము అంటే ఈ భక్తియుత యొక్క సేవ ఎందు విశ్వాసము లేని జనులు నన్ను పొందజాలరు. సో ఇంతకు ముందే చెప్పాము, ఆయన పైన నమ్మకము లేనటువంటి వారు ఎవరైతే ఉన్నారో అటువంటి వారు ఆ భగవంతుణ్ణి చేరలేరు అని చెప్తున్నారు. అందువలన వారు పదే పదే ఈ జనన మరణ చక్రాలలో చిక్కుకొని, ఈ సంసార సాగరంలో చిక్కుకొని ఈ లోకానికి తిరిగి వస్తూ ఉంటుంటారు. జనన మరణాల్లో నిరంతరము సైక్లిక్గా వారు ఆ విధంగా పొందుతూనే ఉంటారు తప్ప నన్ను తెలుసుకొని నా ధామాన్ని చేరుకునేటువంటి అవకాశం లేదు. ఎవరంటే ఈ విశ్వాసము లేనటువంటి జనులు ఎవరైతే ఉంటారో అటువంటి వారు అని, ఆయనని ఎవరు చేరుకోలేరు, ఎవరు ఆయన్ని అర్థం చేసుకుంటారు అనేటువంటి విషయాలను కూడా చెప్తూ ఉన్నారు ఆయన. ఇంకా చెప్తున్నారు ఆయన, మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని నచాహం తేష్వస్థితః. ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపంచే వ్యాపింపబడి ఉన్నది. సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితుడను కాను. ఈ సర్వ లోకాలన్నీ కూడా ఆ భగవంతుని ఆయన స్వరూపం చేతనే వ్యాపించబడి ఉన్నది అని చెప్తున్నారు. ఈ సమస్త జీవులు, ఈ సృష్టిలో ఉండేటువంటి జీవులన్నీ కూడా ఆయన యందే స్థితమై ఉన్నాయి అని చెప్తూ ఉన్నారు. ఆయన ద్వారానే ఇదంతా కూడా వ్యక్తం అవుతుంది. ఇంతకు ముందే చెప్పుకున్నాము, ఆయన ఆ భగవంతుడు 3 విష్ణు రూపాలలో మహావిష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు అని మహతత్వంగా ఉండేటువంటి మహావిష్ణువు, ఆ తర్వాత ప్రతి లోకాల్లోనూ ఉండి వ్యక్తీకరించేటువంటి వాడు ఆ గర్భోదక సాయి విష్ణువు, ఆ తర్వాత అన్ని జీవులలో సర్వంతరము వ్యాపించి ఉండేటువంటి వాడు పరమాణువు, అంటే అంత సూక్ష్మాతి సూక్ష్మంగా వ్యాపించి ఉండేటువంటి వాడు ఆ క్షీరోదక సాయి విష్ణువు అని చెప్తారు. సో కాబట్టి ఇక్కడ ఉండేటువంటి లోకాల్లో కూడా ఇంతకుముందు మనం చెప్పుకున్నట్టు అన్నీ కూడా వ్యక్తం అవడానికి, అన్ని లోకాలు కూడా ఈ ఉన్నతమైనటువంటి సత్యలోకము నుండి ఆ అతలోకమైనటువంటి ఆ పాతాళ లోకం వరకు కూడా అన్నీ కూడా ఆయన ద్వారానే వ్యక్తమవుతూ ఉన్నాయి అని తెలియజేస్తున్నారు. ఇందులో ఉండేటువంటి సమస్త ప్రాణులు ఆయన యందే ఉన్నాయి అని చెప్తున్నాడు. కానీ ఆయన వాటి యందు స్థితుడు కాదు అని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. సో ఇక్కడ సర్వత్రా నేను ఉన్నాను, సమస్తము నాలో ఉన్నది, అయినా నేను వేరుగా ఉన్నాను అని అంటున్నాడు కృష్ణ భగవానుల వారు. దీన్ని మనం అర్థం చేసుకోవడానికి ఉదాహరణకు రాజు ప్రభుత్వానికి అధిపతిగా ఉంటాడు. అతని శక్తి యొక్క రూపము వివిధ ప్రభుత్వ శాఖలను నిర్వర్తిస్తూ ఉంటుంది. అంత మాత్రాన ప్రతి శాఖలో ఆయన ఉన్నట్లు కాదు. సో అదే మాదిరిగా ఆయన అన్ని కూడా సమస్తము ఆయన ద్వారానే, రాజు యొక్క ఆజ్ఞ ద్వారానే అన్ని నిర్వర్తిస్తూ ఉంటాయి. కానీ అక్కడ ఆయన వచ్చి కూర్చోడు. సో ఆ విధంగా మనము అర్థం చేసుకోవచ్చు అని చెప్తుంటారు. ఇంకా చెప్తున్నారు, నచ మత్స్థాని భూతాని పశ్యమే యోగమైశ్వరం భూత బృన్న చ భూతస్థో మమాత్మ భూత భావనః. అయినను సృష్టించబడిన సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతమును తిలకించుము అర్జున అని చెప్తూ ఆయన చెప్తున్నాడు. నేను సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడను అయినా నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితము కాను.
ఆయన యొక్క ఆ శాశ్వతమైనటువంటి ఆ దేనితో కూడా ఆయన కలిసి అంటే దేనికి ఆయన ప్రభావితుడు కాడు అనేటువంటి విషయాన్ని ఆయన చెప్తూ ఉన్నారు. సో ఆయనలోని ఇవన్నీ కూడా ఉన్నాయి అని చెప్పారు. అయినా కానీ ఈ సృష్టించబడినటువంటి సర్వ ప్రాణులు ఆయనలో స్థిరంగా ఉండవు అని చెప్తూ ఉన్నారు. వాటి యొక్క ప్రభావాల ద్వారా అవి వాటి యొక్క గమ్యాలను అవి చేరుతూ ఉంటుంటాయని చెప్తున్నారు. నా దివ్య శక్తి యొక్క అద్భుతాన్ని తిలకించు అర్జున, నేను సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడును, వీటన్నింటినీ సృష్టించేటువంటి వాడను నేనే, వాటిని పోషించేవాడును నేనే. అయినా కానీ నేను వాటిచే కానీ అంటే ఆ సర్వ జీవులచే కానీ, ఆ భౌతిక ప్రకృతి చే కానీ అంటే ఆ ప్రకృత త్రిగుణాల చేత కానీ ఆయన ప్రభావితము కాడు అని చెప్తున్నారు. ఆయనే వాటన్నింటినీ నడిపిస్తాడు తప్ప వాటికి ఆయన ప్రభావితము కారు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నాడు, సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోని స్థితమై ఉన్నట్లు అదేవిధంగా సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి. సో సాధారణంగా గాలి ఎటో వీస్తుంది, ఎటో వెళ్తూ ఉంటుంది అనుకుంటాం. అలాగే ఇక్కడ సృష్టించబడినటువంటి సర్వ ప్రాణులు కూడా ఆయనలో స్థిరంగా ఉండకుండా వాటి యొక్క భావాలకు అనుకూలంగా వాటి యొక్క ధర్మాలను నిర్వర్తిస్తూ ఉంటాయని చెప్తుంది. సో అలా వెళ్తూ ఎలాగైతే సర్వత్రా వీచే గాలి ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్లు ఆ జీవులన్నీ కూడా నాలోనే స్థితమై ఉంటాయి అని చెప్తూ ఉన్నారు. సో సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి. ఎలాగైతే ఆ గాలి ఎంత వీచినా ఆకాశంలోనే ఉంటుంది, అలాగే ఈ జీవులన్నీ కూడా ఎంత వాటి యొక్క స్థిరంగా ఉండకుండా ప్రయత్నాలు చేసినవి ఆయనలోనే, ఎందుకంటే సర్వము వ్యాపించి ఉన్నటువంటి వాడు ఆయన కనుక అవన్నీ కూడా ఆయనలోనే, ఆ ప్రాణులన్నీ కూడా ఎల్లప్పుడూ ఆయన యందే స్థితమై ఉంటాయి అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాధౌ విసృజామ్యహం. ఓ కుంతి కుమారా, అంటే అర్జునుడు కుంతి కుమారుడు, కల్పాంతమున అన్ని జీవులు నా ప్రకృతిలో ప్రవేశిస్తాయి. అంటే ఆ బ్రహ్మ యొక్క పగటి సమయము అయిపోయి, కల్పము అంటే చెప్పుకున్నాం కదా, బ్రహ్మ యొక్క ఒక పగటి సమయాన్ని ఒక కల్పము అని చెప్పుకుంటాం. సో కాబట్టి ఆ కల్పం ఆయన యొక్క పగలు అయిపోయేటువంటి సమయంలో నిన్నటి అధ్యాయంలో కూడా చూసాం. బ్రహ్మ యొక్క పగటి సమయం అయిపోయి రాత్రి రాగానే ఈ జీవులన్నీ కూడా నశించి లయించిపోతాయి. మరలా ఆయన యొక్క పగటి సమయం రాగానే మరలా ఉద్భవిస్తూ ఉంటాయి అని చెప్పారు కదా. సో కల్పాంతమును అన్ని జీవులు నా ప్రకృతిలోనే ప్రవేశిస్తాయి, అంటే నాలోనే ప్రవేశిస్తాయి అని చెప్తూ ఉన్నారు. మరొక కల్పము ప్రారంభమున అంటే మరొక ఉదయం, ఆ బ్రహ్మ యొక్క ఉదయం రాగానే ఆ భగవంతుడి యొక్క శక్తి ద్వారా అవన్నీ కూడా మరలా సృష్టించబడతాయి. నా శక్తి ద్వారానే అవన్నీ కూడా నేను మళ్ళీ వాటిని సృష్టిస్తాను అని చెప్తూ ఉన్నారు. సో అంటే ఈ భౌతికమైనటువంటి సృష్టి లయము అన్నీ కూడా ఆయనపైనే ఆధారపడి ఉన్నాయి అని మనము అవగాహనం చేసుకోవాల్సి ఉంటుంది. ఇంకా చెప్తున్నారు ఆయన, ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః భూతగ్రామ మిమం కృత్స్ననమవశం ప్రకృతిర్వశాత్. మొత్తం విశ్వము నా ఆధీనంలో ఉన్నది. అంటే ఈ మొత్తం సృష్టి అంతా కూడా, ఈ విశ్వమంతా కూడా ఆ భగవంతుడు, ఆ దేవదేవుని యొక్క ఆధీనంలో ఉన్నది అని చెప్తున్నారు. నా సంకల్పంతోనే అది అప్రయత్నంగా మళ్ళీ మళ్ళీ వ్యక్తమవుతూ ఉన్నది, మరియు నా సంకల్పంతోనే అది చివరకు లయించిపోతూ ఉన్నది. అంటే సృష్టి ప్రారంభము, సృష్టి ఆరంభము, సృష్టి అంతము అవడము అన్నీ కూడా ఆయన యొక్క సంకల్పంతోనే జరుగుతూ ఉన్నాయి అని చెప్తుంటారు. సాధారణంగా మహావిష్ణువు యొక్క ఉచ్ఛ్వాస నిశ్వాసల ద్వారా, ఆయన యొక్క ఒక ఉచ్ఛ్వాసలు అంటే ఆయన గాలి బయటకు వదిలినప్పుడు ఇవన్నీ కూడా బుడగలుగా ఈ సృష్టిలో గోళాలు, అంటే ఈ మండలాలని మనం చెప్పుకునేటువంటి గోళాలన్నీ కూడా కోటాను కోట్లుగా ఉద్భవిస్తాయి అని, మరలా ఆయన పీల్చుకున్నప్పుడు ఆయనలోనే మొత్తము అంతమవుతాయి అని చెప్తారు. సో అదే చెప్తున్నారు ఇక్కడ, ఈ విశ్వమంతా కూడా ఆయన యొక్క ఆధీనంలోనే ఉన్నది.
ఆయన యొక్క ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా అనేది ప్రారంభం కావడం, అంటే సృష్టి రావడము, మరలా ఆయనలో లయం కావడము జరుగుతూ ఉంటాయి అని చెప్తుంటారు. ఇంకా చెప్తున్నారు ఆయన, మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతు నానేన కౌంతేయ జగద్విపరివర్తతే. ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా ఆజ్ఞ మేరకు పనిచేస్తూ అన్ని చర అచర జీవులను ఉత్పత్తి చేస్తుంది. దాని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం అవుతుంది అని ఆయన చెప్తూ ఉన్నారు ఇక్కడ. సో ఓ అర్జున, నా శక్తులలో ఒకటి అయినటువంటి భౌతికమైన ప్రకృతి, ఆయన యొక్క అపర శక్తులు అని చెప్పారు కదా, ఆయన యొక్క శక్తులలో ఒకటైనటువంటి ఈ శక్తి ఆయన ఆజ్ఞ మేరకు, అంటే ఆయన యొక్క మార్గదర్శకత్వంలోనే పనిచేస్తూ ఈ చర అచర, అంటే కదిలేవి కదలలేనిటువంటి జీవులన్నింటినీ కూడా ఉత్పత్తి చేస్తుంది. స్థావర జంగమాలు అంటాము. సో కాబట్టి చర అచర జీవులన్నింటినీ కూడా ఉత్పత్తి చేస్తుంది. ఆ శక్తి యొక్క పాలనలోనే, దాని యొక్క అనుకూలంగానే ఈ జగత్తంతా కూడా మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం అవుతుంది అని చెప్తున్నారు. ఇక్కడ భగవంతుడు భౌతిక జగత్తు యొక్క సమస్త కర్మల నుండి వేరుగా ఉన్నప్పటికీ పరమ నిర్దేశకుడుగా ఉంటాడని ఇక్కడ క్లియర్గా తెలుస్తుంది. ఇవన్నీ కూడా నిర్దేశించేటువంటి వాడు ఆయనే అని చెప్తున్నారు. ఈ భౌతిక సృష్టి ఆ పరమాత్ముడి యొక్క సంకల్పము ద్వారానే జరుగుతూ ఉంటుందని కూడా మనం తెలుసుకోవాల్సినటువంటి ఉంటుంది. అలాగే సాధారణంగా సంతానం కొరకు తండ్రి తల్లి గర్భంలో బీజ ప్రదానం చేస్తారు అని చెప్తారు. అదేవిధంగా భగవానుడు కేవలము తన చూపు ద్వారా సమస్త జీవులను ఈ ప్రకృతి గర్భంలో నిలుపుతాడు అని చెప్తుంటారు. అప్పుడు తమ పూర్వ కర్మల యొక్క కోరికలు, కర్మల ప్రకారంగా వారు వివిధ రూపాలలోనూ వివిధ జాతులలోనూ అందరూ జన్మిస్తూ బయటకు వస్తూ ఉంటుంటారు అని చెప్తారు. అంటే ఈ జీవులన్నీ కూడా ఆ భగవంతుడి యొక్క, ఆ దేవదేవుని యొక్క చూపు ద్వారానే జన్మించినప్పటికీ వారి యొక్క, ఇంతకుముందే చెప్తారు, అందరూ దేవుడైనప్పటికీ అందరి ఆ భగవంతుడి యొక్క అంశాలైనందుకు ఇవన్నీ ఎందుకు చేస్తున్నారు అని డౌట్లు వస్తున్నాయి మనకి. సో అదే అని చెప్తున్నారు ఇక్కడ. శీల ప్రభుపాదుల వారు చెప్తున్నారు మనకి భాష్యంలో ఏమనంటే, జీవులందరూ ఆ దేవదేవుని చూపు ద్వారా జన్మించినప్పటికీ తమ పాత కర్మల కోరికలను అనుసరించి వివిధ దేహాలను స్వీకరిస్తూ ఉంటుంటారు అని చెప్పడం జరిగింది. సో కాబట్టి అంటే భగవంతుడు ఈ భౌతిక సృష్టితో ప్రత్యక్ష అనురక్తుడై లేడు అని చెప్పడం జరుగుతూ ఉంటుంది. సో కాబట్టి ఇక్కడ జరిగేటువంటి వాటికి ఆ జీవుడు చేసుకున్నటువంటి కర్మల ఆ కోరికల ప్రభావంగానే వారి జన్మలు తీసుకోవడము జరుగుతూ ఉంటుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, మూర్ఖులు ఆ భగవంతుణ్ణి పరిహాసిస్తారు, ఆయన్ని సరిగా ఎవరు ఆయన్ని అవగాహన చేసుకోలేకుంటున్నారో అనేటువంటి విషయాన్ని కూడా ఆయన ఈ శ్లోకంలో చెప్తున్నారు. అవజానంతి మామూఢ మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూతమహేశ్వరం. సో ఆయన చెప్తున్నారు, నేను మనుష్య రూపంలో అవతరించినప్పుడు, ఆయన ఇంతకుముందు కూడా చెప్పారు కదా మనకి, ఎప్పుడెప్పుడైతే ఎక్కడెక్కడ అధర్మము ప్రబలిపోతుందో, మంచివారు తన యొక్క భక్తులు కష్టాలకు గురి అవుతుంటారో ఆయా సమయములలో ఆ సాధువులను రక్షించడానికి, భక్తులను రక్షించడానికి, అధర్మాన్ని నశింప చేయడానికి, దుర్మార్గులను శిక్షించడానికి, ముఖ్యంగా తన యొక్క భక్తుల యొక్క సాంగత్యంలో ఆయన ఉండడానికి ఈ లోకంలో అవతారాలు తీసుకుంటారు అని చెప్తారు. సో ఆ విధంగా తీసుకునేటప్పుడు ఆయన మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేక, ఆ వారి యొక్క మూర్ఖ స్వభావము వలన, వారి యొక్క అజ్ఞానము ద్వారా, వారిలో ఉండేటువంటి ఆ మోహము ద్వారా వారు గుర్తించలేక భ్రమలో ఉండి వారు గుర్తించలేకపోతున్నారు. సకల భూతములకు మహేశ్వరుడునైన వ్యక్తిత్వం యొక్క దివ్యత్వము వారికి తెలియకున్నది, అందుకే వారు నన్ను పరిహసిస్తూ ఉంటారు అని చెప్తారు. సో ఇక్కడ ఆ మూర్ఖులలో జాబితాలో ఒక ఎగ్జాంపుల్గా మనం అనేక మంది ఉన్నారు. వారిలో ఒకటిగా తీసుకున్నట్లయితే
ఆ శిశుపాలుడు కూడా ఆ కృష్ణ భగవానుల వారి యొక్క ఒక మేనత్త కుమారుడు అని చెప్తారు. అయితే ఆమెకి ఏదో ఫంక్షన్ తెలుస్తుంది అట, అజ్ఞానం ద్వారా. ఈ శిశుపాలుడు ఆయన కృష్ణ భగవానుల చేతిలోనే మరణిస్తాడు అనేది తెలిసి తన మేనత్త అడుగుతుందట, నా కుమారుడి యొక్క తప్పులను క్షమించు అని అడిగితే ఆమెకి మాటిస్తాడట, ఆయన 100 తప్పుల వరకు క్షమిస్తాను అని చెప్తారట. సో ఆ విధంగానే శిశుపాలుడు అనేక సార్లు అనేకమైనటువంటి తప్పులు చేసినా కానీ 99 తప్పుల వరకు ఆయన్ని క్షమించడం జరుగుతుంది. ఆ తర్వాత ఆ 100 తప్పులు ఎప్పుడైతే ఆయన మాట ఇచ్చిన ప్రకారంగా మాట దాటిన తర్వాత ఆ శిశుపాలుని వధించడం జరుగుతుంది. అనేక సార్లు ఆయన్ని కృష్ణ భగవానుల వారిని కూడా అవమానపరుస్తాడు. ఒకసారి ఆ ధర్మరాజు రాజసూయ యాగం చేసి అగ్రతాంబూలం కృష్ణ భగవానులకి ఇస్తూ ఉంటే ఒక సాధారణ యాదవుడుగా ఉండేటువంటి ఎక్కడో బృందావనంలో తిరిగి వచ్చినటువంటి వానికి ఇస్తారా, నేను రాజుగా ఉన్నాను ఇటువంటి అని చెప్పి అవహేళన చేసేవాడు. సో ఆ విధంగా అట్లా చేస్తున్నటువంటి వాడిని తప్పులన్నీ కూడా ఆయన యొక్క అంటే ఆ ఇచ్చినటువంటి మాట నెరవేరిన తర్వాత అతన్ని కూడా శిక్షించి వేయడం జరుగుతూ ఉంటుంది. సో ఈ విధంగా వారు ఆ మూర్ఖులు ఆయన్ని అర్థం చేసుకోలేరు అని చెప్తారు. ఇక ఎవరైతే గొప్ప ఆత్మను కలిగి ఉన్నారో, గొప్పవారు ఉన్నారో వారు ఆ భగవంతుణ్ణి అర్థం చేసుకుంటారు. వారి యొక్క స్వభావాన్ని చెప్తూ ఉన్నారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. ఓ పార్థ, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు. ఎవరైతే ఆ భగవంతుడి యొక్క శక్తిని తెలుసుకుని ఆయనని ఆశ్రయిస్తున్నారో అటువంటి మహాత్ములు ఆ భగవంతుడిని సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు అని చెప్తున్నారు. తద్వారా వారు అనన్య చిత్తముతో అంటే చలనం లేనటువంటి స్థిరమైనటువంటి బుద్ధితో, మనసుతో కేవలము ఆ భగవంతుడి యందే మనసును లగ్నం చేసి వారు ఆ భగవంతుడి యొక్క భక్తి భావనలో నిమగ్నమై ఉంటారు అని చెప్తారు. దానికి ఆ బృందావనంలో యశోదమయ్య లాంటి అనేక మంది ఆ భగవంతుణ్ణి యథార్థంగా తెలుసుకుని ఆయన కోసం ఆయన యొక్క భక్తి భావనలో పనిచేసినటువంటి వారు చివరికి అర్జునుడితో సహా అందరూ కూడా. సో ఆ విధంగా ఆయన్ని యథార్థంగా తెలుసుకున్నటువంటి వారు ఆయనని అనన్యమైనటువంటి భక్తితో పూజిస్తారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, సతతం కీర్తయంతో మాం యతం తచ్చ దృఢవ్రతాః నమస్యంతచ్చ మాం భక్త్యా నిత్య యుక్తావుపాసతే. ఈ మహాత్ములు అంటే ఆ భగవంతుడిని ఎరిగినటువంటి మహాత్ములు ఎవరైతే ఉన్నారో ఆ దేవదేవుడిని తెలుసుకోగలిగినటువంటి వారు ఎల్లప్పుడూ ఆ భగవంతుడి యొక్క దివ్య లీలలను గానం చేస్తూ దృఢ సంకల్పంతో పరిశ్రమిస్తూ వినయంతో నా ముందు అంటే ఆ భగవంతుడి ముందు ప్రణమిల్లుతూ నిరంతరము ఆ భగవంతుడిని భక్తితో ఆరాధిస్తూ ఉంటారు అని తన యొక్క భక్తులు ఆయన తెలుసుకున్నటువంటి ఆ మహా గొప్ప ఆత్మనులను కలిగినటువంటి భక్తుల గురించి చెప్తున్నారు. శ్రీల ప్రభుపాద లాంటి వారు మహాత్ములు ఎప్పుడూ కూడా ఆ భగవంతుడి యొక్క దివ్య లీలలను గానం చేస్తూ దృఢమైనటువంటి సంకల్పంతో ఆయన కొరకు పరిశ్రమిస్తూ ఉంటారు అని చెప్తారు. అదేవిధంగా వినయంతో ఆ భగవంతుడి ముందు ప్రణమిల్లుతూ నిరంతరం కూడా ఆ భగవంతుడిని భక్తి సేవతో ఆరాధిస్తూ నలుగురికి ఆ భక్తి మార్గాన్ని ప్రచారం చేస్తూ ఉంటారు అని చెప్తుంటారు. సో ఇక అంటే గొప్ప ఉన్నతమైనటువంటి స్థితిలో ఉండేటువంటి భక్తుల గురించి చెప్తున్నారు. వారు ఎలా అంటే కార్యకలాపాలలో పాల్గొంటారు అనేది చెప్తున్నారు. కీర్తన అంటే ఆ భగవంతుడిని ఎల్లప్పుడూ జపిస్తూ ఉంటారు. దృఢవ్రత అంటే దృఢమైన నిశ్చయంతో, విశ్వాసంతో ఆ భగవంతుడి పైన దృఢమైనటువంటి విశ్వాసంతోనూ నిశ్చయంతోనూ ఆయన ఉండి ఆయన్నే నిరంతరము కీర్తిస్తూ ఉంటారు అని చెప్తారు. నమస్యంత అంటే ఆ భగవంతుడికి నమస్కారాలు, ప్రణామాలు అర్పిస్తూ ఆయనకే శరణుజొచ్చుతూ ఉంటుంటారంటారు. నిత్యయుక్త ఎల్లప్పుడూ కూడా ఆ భగవంతుల్లోనే లీనమై ఉంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఇతర ఆరాధకుల గురించి కూడా ఆయన చెప్తున్నారు. ఇక్కడ 15 నుండి 25 శ్లోకాలన్నిట్లో కూడా భగవంతుడి గురించి చెప్తున్నారు. ఓ అర్జున, నేను సూర్యుని రూపంలో వేడిని ప్రసరిస్తాను
అంటే ఆయన యొక్క దివ్యమైనటువంటి విభూతుల గురించి కూడా చెప్తున్నారు. ఇక్కడ నేను వర్షమును ఆపుతాను, వర్షమును కురిపిస్తాను, నేనే అమరత్వమును, అంటే శాశ్వతంగా ఉండేటువంటి వాడు కూడా ఆయన ఏం చెప్తున్నారు, ఉండే విధంగా చేసేటువంటి వాడు ఆయన ఏం చెప్తున్నారు. మరియు నేనే మృత్యు రూపంలో వస్తాను, ఆ కాలం అనేటువంటి మృత్యువుగా వచ్చేటువంటిది కూడా నేనేం చెప్తున్నారు, నేనే శాశ్వతమైనటువంటి ఆత్మను నేనేం చెప్తున్నారు. అదేవిధంగా నేనే తాత్కాలికమైనటువంటి ఆ పదార్థం కూడా, అంటే భౌతికమైనటువంటి పదార్థం కూడా ఆయనే అని చెప్తూ ఇక్కడ ఆయన తెలియచేస్తున్నాడు. అంటే ఆ కృష్ణ భగవానుడి యొక్క భిన్న శక్తులు గురించి ఆయన చెప్తూ ఉన్నారు. శాశ్వతంగా ఉండేటువంటి శాశ్వత తత్వము ఆయన ఏం చెప్తున్నారు, ఆ తాత్కాలికమైనటువంటి పదార్థాలు కూడా ఆయనే చెప్తున్నారు. అంటే ఈ సృష్టి అంతా కూడా ఆయన ద్వారా ఉన్నది అని మనము అర్థం చేసుకోవచ్చు. ఎందుకంటే సూర్యుని ద్వారా వేడి వెలుతురు మనకి ప్రసరిస్తూ ఉంటారు. అలాగే ఎండాకాలం అయిపోయిన తర్వాత వర్షాకాలంలో వర్షాలను ఇవ్వడం జరుగుతూ ఉంటుంది. ఒక్కోసారి అవి కురవకుండా నిరోధించేటువంటి వాడు కూడా, ఆ ఎండాకాలం రాగానే మరి ఆ వర్షాలన్నీ కురవకుండా నిరోధించేటువంటి వాడు కూడా ఆయన చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన యొక్క భక్తుల గురించి, ఇతర భక్తుల గురించి చెప్తున్నారు. స్వర్గలోకాలను కోరుకుంటూ వేదాధ్యయనం చేసి, ఆ వేదాధ్యయనాల ద్వారా, వేదాలు యజ్ఞాలు యాగాలు చేయడం ద్వారా ఆ యజ్ఞ ఫలాలుగా వచ్చినటువంటి ఆ సోమరసాన్ని త్రాగేవారు పరోక్షంగా నన్నే ఆరాధిస్తారు. ఆ విధంగా కూడా వేదాధ్యయనం చేయడం కూడా ఆ భగవంతుడిని ఆరాధిస్తున్నారని చెప్తున్నారు. ఆ విధంగా వారు చేయడం ద్వారా పాపాలన్నీ తొలగిపోయి వారు పవిత్రులయ్యి, ఆ తర్వాత వీరు ఆ పుణ్య కర్మల యొక్క ఫలంగా, వారు చేసినటువంటి ఆ వేదాధ్యయనం వంటి పుణ్య కర్మల ఫలంగా వారు స్వర్గాధిపతి అయినటువంటి ఆ ఇంద్రుని లోకాలకు వెళ్తారు. వెళ్ళి ఆ దేవతల విలాస భోగాలన్నీ కూడా వీరు కూడా, దేవతలు ఏవైతే అనుభవిస్తూ ఉన్నారో అవన్నీ కూడా అనుభవిస్తారు. వారి యొక్క పుణ్య ఫలాలు తరిగిపోగానే తిరిగి మరలా ఈ భూలోకంలోకి రావడం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, స్వర్గలోకము యొక్క విశాలమైన భోగాలు అనుభవించుటచే వారి పుణ్య ఫలాలంతా తరిగిపోయిన తర్వాత వారు తిరిగి భూలోకానికి వస్తారు. మనం అంతే కదా, సంపాదించుకుంటాం. ఆ సంపాదించుకుని కూడబెట్టిందంతా కూడా వాడుకున్నట్లయితే ఖర్చు అయిపోతుంది. ఖర్చు అయిపోగానే ఏమవుతుంది, మరలా మనం సాధారణ స్థితికి వస్తుంటాం. అలాగే ఈ భూలోకంలోకి వచ్చినప్పుడు పుణ్యకర్మలు చేయడం ద్వారా, అంటే ఆ వేదాల అధ్యాయం యజ్ఞ యాగాదుల ద్వారా ఆ పుణ్యం వచ్చినటువంటి ఆ పుణ్య ఫలాలుగా ఆ ఇంద్రుడి యొక్క స్వర్గలోకానికి వెళ్ళి, అక్కడ ఆ స్వర్గలోకంలో విశాలమైనటువంటి భోగాలను ఆ దేవతలు అనుభవించేటువంటి ఆ భోగాలన్నీ కూడా వారు అనుభవిస్తారు. అలా అనుభవించడం ద్వారా ఏమవుతుంది, వారు చేసుకున్నటువంటి ఆ మన ఏటీఎం కార్డులో ఎలాగైతే మనం వాడుతూ ఉంటే తరిగిపోతూ ఉంటుందో, అలాగే ఆ పుణ్య ఫలమంతా కూడా తరిగిపోతుంది. తద్వారా తిరిగి అది అయిపోగానే తిరిగి భూలోకంలోకి వారు వస్తారు, మరలా జన్మ తీసుకోవడం జరుగుతుంది అని చెప్తున్నారు. ఈ విధంగా భోగ వస్తు ప్రాప్తికై వైదిక కర్మకాండాలను ఆచరించేవారు భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటారు. అలా కాకుండా భక్తి భావనలో ఉండి ఆ భగవంతుణ్ణి అంటే భక్తి అనన్యమైనటువంటి భక్తితో సేవించినట్లయితే వారు శాశ్వతంగా ఆ భగవంతుడితోనే ఉండేటువంటి ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకోవచ్చు అని చెప్పి కూడా చెప్తూ ఉంటుంటారు. ఇంకా చెప్తున్నారు ఆయన, అనన్యా చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగ క్షేమం వహమ్యహం. సో ఆయన ఇంకా చెప్తున్నారు, కానీ నా దివ్య రూపముని స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నాయందే మనసు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదాన్ని సంరక్షిస్తాను. సో దీనికి మనము బెస్ట్ ఎగ్జాంపుల్స్గా ఆ భగవంతుని యొక్క స్నేహితుడైనటువంటి సుధాముడు, నిన్న సుధాముడు గురించి మనం అంతకుముందు చెప్పాను, కుచేలుడు. సో ఆ కుచేలుడు ఏది అడగకపోయినా ఆయనకి ఏది కావాలనో అది తెలుసుకొని ఆ సర్వ సంపదలు, తనకు కావలసినటువంటి సంపదలన్నీ కూడా ఇవ్వడం జరుగుతుంది తన భక్తుడైనటువంటి, తన స్నేహితుడైనటువంటి ఆ కుచేలుడికి. అలాగే ఇంకా మంచి ఉదాహరణగా మనం తీసుకున్నట్లయితే ఆ ప్రహ్లాద్ మహారాజ్, ఆయన చిన్నప్పటి నుండే
అంటే నిరంతరము ఆ భగవంతుణ్ణి స్మరిస్తూ కీర్తించేటువంటి వాళ్ళలో ఆ ప్రహ్లాదుని చెప్పుకోవచ్చు మనం. సో ఆయన ఎప్పుడూ కూడా ఆ భగవంతుడి యొక్క దివ్య రూపాన్ని స్మరిస్తూ అనన్యమైనటువంటి భక్తిలో నిమగ్నమై ఉండడం జరుగుతుంది. తన తండ్రి సాక్షాత్తు తండ్రే అక్కడ కష్టాలు, ఎన్నో కష్టాలని పెడుతూ ఉంటాడు. ఎందుకంటే ఆ హరినామ సంకీర్తనం చేస్తుంటే, ఆ హరిని నిరంతరము జపిస్తూ ఉంటే ఆ హిరణ్యకశిపుడు ఆ ప్రహ్లాదుని ఏనుగులతో తొక్కించడము, కాలకూట సర్పాలతో కర్పించడము, పెద్ద లోయలో పడవేయడము, సముద్రాల్లో చేయడము, అగ్నిలో కాల్చడము చేయడం జరుగుతూ ఉంటుంది. ఎన్ని చేసినా కానీ ఆ చిన్న పిల్లవాడిగా ఉండేటువంటి ప్రహ్లాదుడు నిరంతరం కూడా ఆ హరినామాన్ని కీర్తిస్తూనే ఉండేవాడు. ఆ దివ్య రూపాన్ని స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై ఉంటాడు. కనుక ఆయనకి ఎక్కడ కూడా కష్టాలు రాకుండా, ఎన్ని మంటలో వేస్తే తాను ఆ మంటలలో కాలిపోకుండా ఉండేటువంటి తన ఆ సహోదరిని పిలిచి ఆ సహోదరిని ఒళ్ళో కూర్చోబెట్టుకొని ఆ ప్రహ్లాదుడిని ఆ సహోదరి యొక్క ఒళ్ళో కూర్చోబెట్టి మంటలు వేరుస్తాడు. ఆ మంటల నుండి కూడా ఆమె కాలిపోతుంది తప్ప ప్రహ్లాదుడు కాలడు. అలాగే ఏనుగులతో తొక్కిస్తానికి తీసుకొస్తే అవి పక్కకు తప్పిపోతాయి. సో ఆ విధంగా ఎంతటి కష్టాలు వచ్చినా వారందరినీ ఆయన అదే చెప్తున్నారు ఇక్కడ. ఎవరైతే ఆయన యొక్క దివ్య రూపాన్ని స్మరిస్తూ అనన్య భక్తితో నిమగ్నమై ఉంటారో, ఎప్పుడు మనసు ఆ భగవంతుడిపైనే నిలిపి ఉంటారో, వారికి ఏది లేదో దాన్ని సమకూర్చి పెడతానని చెప్తారు. వారికి ఉన్నదాన్ని సంరక్షిస్తాను అని చెప్తారు. సో ఆ ప్రహ్లాదుడి చివరికి తన తండ్రి దుర్మార్గాల నుండి ప్రహ్లాదుడిని కాపాడి ఆ రాజ్యానికి ఆ రాజుని చేయడం జరిగింది ప్రహ్లాదుడిని అని చెప్తారు. సో కాబట్టి ఆ విధంగా ఆయన ఆ నరసింహ అవతారంలో వచ్చి ఆయన్ని కాపాడి ఆయనకి సో తన్ని రాజుగా చేసి పోవడం జరుగుతుంది. సో ఆ విధంగా తన భక్తుల్ని కాపాడుకుంటారు అని చెప్తారు. ఇంకా చెప్తున్నారు ఆయన, యాంతి దేవవ్రతా దేవాన్ పితృన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినోపి మాం. సో ఆయన చెప్తున్నారు, దేవతలను పూజించేవారు దేవతల యందు జన్మిస్తారు, పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు. అదే మాదిరిగా భూత ప్రేతములను అర్చించేవారు అలాంటి వాటిలోనే పుడతారు. కానీ నా భక్తులు నన్ను చేరుకుంటారు. ఎవరైతే నన్ను సర్వదా స్మరిస్తూ నా భక్తి మార్గంలో ఉంటారో వారు ఖచ్చితంగా నా శాశ్వతమైనటువంటి ధామాన్ని చేరుకుంటారు అని ఆ భగవంతుడి యొక్క తత్వాన్ని చెప్తున్నారు. సో వివిధ రకాలైనటువంటి భక్తులు ఆయనకి ఏ విధమైనటువంటి భక్తిని వ్యక్తపరుస్తారు అని చూసినట్లయితే, ఆ కుచేలుడు ఆయనకి ఏమీ లేదు, తన దగ్గర ఎప్పుడు నిరంతరము ఆ భగవంతుడిని ధ్యానిస్తూ ఉంటాడు. చివరికి తన దగ్గర ఉండేటువంటి ఇంట్లో ఎప్పుడో పాతగుగా ఉండేటువంటి అటుకులు ఇస్తే కూడా ఆయన చాలా ఆనందంగా స్వీకరించాడు. అలాగే ఈ శబరిమాత గురించి అందరికీ తెలిసి ఉంటుంది. ఆమె శ్రీరామచంద్రుడి కోసం ఎంతో కాలంగా ఎదురు చూస్తూ ఉంటుంటుంది. ఒక సమయంలో ఆయన దగ్గరికి ఆయన వస్తే ఆయన ఎంతో సంతోషించి ఆయన కోసం పండ్లు అన్నీ తీసుకొచ్చి మంచి మంచి పండ్లు తీసుకొచ్చి పెడుతుంది. తీసుకొచ్చి చివరికి ఆయనకి ఇచ్చేటప్పుడు అంత జాగ్రత్తగా తీసుకొచ్చినప్పటికీ, మంచి పండ్లు తీసుకొచ్చినప్పటికీ మరలా డౌట్ వచ్చేసి ఆమె ఇవి బాగున్నాయో లేదో అనేటువంటి ఒక భావనతో ఆయన మీద ఉన్న ప్రేమ అలాంటిది. వాటితో ఎంగిల్ చేసి కొరికి చూసి బాగుంది అని ఇస్తుందట. అంటే వాటిని కూడా ఆయన స్వీకరించాడు. అంటే చూడండి, ఇక్కడ ప్రేమతో ఆయనకి ఏది సమర్పించినా, భక్తితో ఏది సమర్పించినా స్వీకరించడానికి ఆయన సిద్ధంగా ఉంటాడు. సో అదే ఆయన యొక్క ప్రతిస్పందన, కృష్ణ భగవానుల వారి ప్రతిస్పందన. సో అలాగే ఇక్కడ మనం ఇంతకుముందు చెప్పుకున్నాడు గజేంద్ర మోక్షం, ఆపదలో ఉన్నప్పుడు ఆయన పిలవగానే, అంటే చాలా కాలం తర్వాత ఆయన అప్పటి వరకు తన సొంత ప్రయత్నాలు చేసి చివరికి ఎప్పుడైతే నీవు తప్ప నన్ను కాపాడే వారు ఎవ్వరూ లేరు అని ఎప్పుడైతే ఆ కృష్ణ భగవానుల గురించి, విష్ణువుని గురించి వేడుకుంటాడో, వెంటనే అక్కడ ఉండేటువంటి ఆ లక్ష్మీమాతకు కానీ తన వాహనానికి కానీ చెప్పకుండా ఆ లక్ష్మీమాత యొక్క కొంగెదో తగిలి ఉంటే అలాగే వచ్చాడంటారు కొంత సమయం. అంతటి ఆతృతతో తన భక్తులను కాపాడడానికి వస్తారు అని చెప్తారు. సో అలాగే ఆ భగవంతుడి యొక్క భక్తి చూసినట్లయితే అది చాలా సరళమైనటువంటి భక్తి అని ఆయనే చెప్తున్నారు ఈ శ్లోకంలో.
ఎంత సరళమైనటువంటి భక్తి అంటే ఆ భగవంతుడి యొక్క మనం చేయవలసినటువంటి భక్తి ఆయన కోసం ఏదో అన్ని చేయాలని లేదు. ఆయన చెప్తున్నారు ఇక్కడ, పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. సో ఆయన చెప్తున్నారు, నాకు స్వచ్ఛమైన మనసు గల నా భక్తుడు ప్రేమతో భక్తితో ఆకును గాని పువ్వును గాని పండును గాని లేదా జలమునైనా గాని సమర్పిస్తే దానిని నేను సంతోషంగా స్వీకరిస్తాను అని చెప్తున్నారు. ఇక్కడ చూడండి, పత్రం పుష్పం ఫలం తోయం యోమే భక్త్యా ప్రయచ్చతి. ఆయనకి భక్తి ప్రేమతో ఆ పత్రాన్ని కానీ పుష్పాన్ని కానీ ఫలాన్ని కానీ ఇచ్చినట్లయితే ఆయన యొక్క భక్తులు ఇచ్చేటువంటి దాన్ని ఎంతో ప్రేమగా, అంటే ప్రేమగా ఇచ్చేటువంటి దాన్ని ఆయన సంతోషంగా స్వీకరిస్తాను అని చెప్తున్నారు. సో ఇక్కడ ఆయన ఎంతటి భక్త వత్సలుడు, ఎంతటి కరుణామూర్తి, ఆయన భక్తి ఎంత సరళమైనటువంటిది అని మనము తెలుసుకోవచ్చు. ఆయన ఏదేదో కోరుకోవట్లేదు. ఇక్కడ ఒక ఎగ్జాంపుల్గా చెప్తారు ఏంటంటే, ఆ కురుక్షేత్ర యుద్ధానికి ముందు ఆ కృష్ణ భగవానులు సంధి కోసం వెళ్తూ ఉన్నప్పుడు ఆయన వస్తున్నాడు అని చెప్పేసి దుర్యోధనుడు అనేక రకాలైనటువంటి వంటలు అన్నీ చేయించి ఆయన కోసం ఎంతో పంచభక్ష ప్రమాణాలు అన్నీ కూడా చేయించి అహంకారంతో నేను రాజుని, మహారాజుని, లేదా నేను చేస్తున్నాను అనేటువంటి ఒక అహంకారంతో ఏవేవో చేయించుతారట ఆయన కోసం. కానీ ఆయన అక్కడికి వెళ్ళకుండా తన యొక్క భక్తుడు అయినటువంటి విదురుడి ఇంటికి వెళ్తాడట. సో కాబట్టి అక్కడ ఆయన చాలా సాధారణమైనటువంటి పండ్లతోనే ఆయనకి చేయడం జరిగిందని, సపరేలు చేయడం జరిగిందని. సో కాబట్టి ఆయన భక్తి లేకుండా, ఆయన పైన నమ్మకం లేకుండా ఏవిచ్చినా ఆయన తీసుకోడు. కానీ భక్తితో ప్రేమతో ఎంత సాధారణంగా ఆ పత్రం పుష్పం ఫలాలు లేకపోతే నీళ్ళు ఇచ్చినా తీసుకుంటా అంటున్నారు. సో అది ఆయన యొక్క భక్తిని మనం చేయగలిగేటువంటి. అలాగే ఇక్కడ దీనిలో ఇక్కడ ఉన్నటువంటి ఫిగర్లు మనం చూసినట్లయితే ఈ చిత్రంలో ఈమె పండ్లు అమ్ముకునేట ఆమె చాలా పేదరాలైనప్పటికీ రోజు కొన్ని పండ్లు తెచ్చుకుని నిత్యం ఆమె అమ్ముతూ ఊర్లో అమ్ముకుంటూ ఉంటుంటుంది అని చెప్తారు. అయితే ఆమె భావం ఏంటంటే, సాధారణంగా ఎవరైనా ఇక్కడ ఆకలి అవుతుంది, డబ్బులు లేకపోయినా పిల్లలు గిని కలిసి ఆకలి అవుతుంది, పండ్లు కావాలంటే వారికి అలాగే ఇచ్చేటటువంటి, అంటే మాతృభావంతో వండుకుంటూ తను కావలసినంత వరకు రాగానే మిగిలిన వాటిలో ఎలాంటి ఇబ్బందులు లేకుండా ఆమె అంటే ఆపదల అవసరాలు ఉన్న వారికి ఇచ్చేదట, తినడానికి కావలసినటువంటివి ఇస్తూ ఉండేది. అలాగే ఆమె పండ్లు అమ్ముతూ ఉంటే ఒకరోజు, అంటే ఇక్కడ ఆ చిన్ని కృష్ణుడుగా ఉన్నటువంటి ఆయన చూస్తాడట ఒకరోజు ఆ పండ్లు కొనుక్కుందామని. ఎందుకంటే ఇంతకుముందు పూర్వకాలంలో వస్తు మార్పిడి ఉంటుంది. మనం ఒక వస్తువు కొనాలంటే మన దగ్గర ఉండేటువంటి రైతులు ఉన్నట్టు అనుకోండి, ఆ రైతులు తను పండించినటువంటి ధాన్యాలను ఇక్కడ, సో నందుడు క్షత్రియుడిగా ఉంటాడు కాబట్టి ఆయన ఏం చేస్తాడు, తన ఇంట్లో ఉండేటువంటి వైశ్యుడు, సో కాబట్టి ఆ ఇంట్లో ఉండేటువంటి ధాన్యము వాటినన్నింటినీ ఇచ్చి వస్తువులు కొనుక్కునేవారట. సో అయితే ఇది కూడా చూసినటువంటి ఆ కృష్ణుడు, చిన్న కృష్ణుడు, బాలకృష్ణుడు ఇంట్లోకి వెళ్ళి ధాన్యం గింజలు దోశల్లో పట్టుకొని నడుస్తూ, పిల్లలు మనకి తెలుస్తూ ఉంటుంది, ఇంట్లో చూస్తుంటాం. పిల్లలు చిన్నప్పుడు వాళ్ళ దోశలు ఏదైనా పట్టుకుని వస్తే మన దగ్గరకు వచ్చేటప్పటికి ఏమి మిగలవు. సో అలాగే ఆయన తీసుకుని వస్తూ ఉంటే ఆ దోచెట్లో నుంచి ఏమీ మిగలకుండా కొన్ని 2-3 గింజలు, ధాన్యపు గింజలు మిగిలి ఉన్నాయి, ఇవి తీసుకొని నాకు పండ్లు ఇవ్వా అని అంటాడట. సో ఆమె చాలా మాతృభావత్వంతో ఆ కృష్ణుడిని తన దగ్గరికి తీసుకొని ఒళ్ళో కూర్చోబెట్టుకొని ఆ బుట్టలో ఉన్న పండ్లన్నీ కూడా ఆయనకి ఇచ్చేసి ఆ ధాన్యపు గింజలు ఏమి ఉన్నాయో అవి తీసుకొని వెళ్ళిపోతుంది. తర్వాత చూడగానే ఆ ధాన్యపు గింజలు ఆ మాణిక్యాలుగా తయారవుతాయి అని చెప్తారు. సో ఆ విధంగా ఆమె తెలుసుకుంటున్నప్పుడు, ఆ విధంగా ఆమె ఆ కృష్ణుడు ఆమెను కరుణించాడు అని తెలుసుకుంటారు. సో ఆ విధంగా ఆయన అంతటి భక్త వాత్సల్యుడు అని చెప్తూ ఉంటుంటారు. వారికి ఏవి కావాలనో వాటిని సమకూర్చి పెడతాను అని చెప్తారు. సో సాధారణంగా ఈ
భక్తి మార్గంలో మనం ఆయన్ని పూజించడానికి కావలసినటువంటి సాధారణంగా తులసి దళాలు, పుష్పములు, పండ్లు, నీళ్లు ఇవి సరిపోతాయి ఆయన భక్తికి సాధారణంగా మనం చేయడానికి అని చెప్తారు. అంతకంటే ఏమి గొప్పగా ఎక్కువగా అవసరం లేదు. సరే ఉన్నవాళ్ళు చేయడంలో వేరు, కానీ ఆ భక్తిని అనుసరించడానికి నాకు ఇంకా కావాలి అనేటువంటి భావన లేకుండా ఉంటుంది అని ఆయన చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, యత్కరోషి యదస్నాసి యజ్ఞహోసి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. ఆయన చెప్తున్నారు, ఓ కుంతీపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానం చేయించినా, మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయుము. మదర్పణం ఆయనకి, ఆయన కృష్ణార్పణ ధోరణిలో, అంటే కూడా ఏది మనం చేస్తూ ఉన్నా, ఏ పని చేసినా ఆ పనిలో ఆ భగవంతుడిని తలుసుకుంటూ మన యొక్క విద్యుక్త ధర్మాలను మనం నిర్వర్తించిన వాటిని కూడా ఆ భగవంతుడిని తలుసుకుంటూ చేసినట్లయితే ఆ చెయ్యమని చెప్తున్నారు. తద్వారా వాటి వలన కలిగేటువంటి ఏ భవబంధనాలు కూడా ఆ భక్తుల్ని అంటవు అని చెప్తున్నారు. సో అంతకుముందు కూడా చెప్పారు ఆయన, నా భక్తి భావనలో పనులు చేసుకుంటూ పోయినట్లయితే నీటిలో ఉన్నటువంటి తామరాకు ఏ మాదిరిగా అయితే నీటితో తడవకుండా ఉంటుందో ఆ మాదిరిగా తన చుట్టూ ఉండేటువంటి ఈ ఇంద్రియ విషయాలు కానీ పాపకర్మలు ఏవి కూడా వారిని అంటవు నా భక్తులను అని చెప్తున్నారు. ఇక ఆయన చెప్తున్నారు, ఇంకా చెప్తున్నారు, శుభాశుభ ఫలైరేవం మోక్ష్యసే కర్మ బంధనై సన్యాస యోగ యుక్త హరే కృష్ణ సన్యాస యోగ యుక్తాత్మ విముక్తో మాముపైష్యసి. అన్ని పనులను నాకే అర్పితం చేయడం ద్వారా, అంటే ఆ భగవంతుణ్ణి తలుసుకుంటూ పనులు చేయడం ద్వారా నీవు శుభ అశుభ ఫలితముల బంధముల నుండి విముక్తి చేయబడతావు. సన్యాసము చే మనసు నాయందే లగ్నమయ్యి నీవు విముక్తుడవై నన్ను చేరుకుంటావు. అంటే ఆ శాశ్వతమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. ఎప్పుడు అంటే అన్ని కూడా ఆయనకి అర్పించేటువంటి ఆ ధోరణిలో చేస్తూ పోయినట్లయితే ఆ మనం చేసేటువంటి ప్రతి పని కూడా ఆ భగవంతుణ్ణి నామస్మరణ ద్వారా చేస్తూ ఉన్నట్లయితే, ఆయనకు చేస్తున్నటువంటి భావనలో చేస్తూ ఉన్నట్లయితే, ఆ పనులన్నీ ఆయనకి అర్పించడం ద్వారా ఆ వాటి వల్ల కలిగేటువంటి శుభ అశుభ ఫలితాలకు సంబంధం ఉండదు. ఏదో పుణ్యం వస్తే పుణ్యలోకాలకు వెళ్ళి అక్కడ కొంతకాలం ఉండాల్సినటువంటి అవసరం ఉండదు. అలాగే పాపం వస్తే నరకలోకానికి పోవలసినటువంటి అవసరం ఉండదు. వాటన్నిటి నుండి కూడా కాపాడి శాశ్వతంగా ఉండేటువంటి ఆ భగవంతుడి యొక్క దివ్య ధామానికి చేరుకుంటారు అని చెప్తున్నారు. సో ఎప్పుడైతే మనము ఆ ఫలాసక్తి రహితంగా పనులు చేస్తుంటామో అదే వైరాగ్యము సన్యాసము అవుతుంది. అందువలన మనసు ఆ భగవంతుడి యందు లగ్నం అవుతుంది. తద్వారా విముక్తులయ్యి ఆ భగవంతుణ్ణి చేరుకుంటారు అని చెప్తూ ఉన్నారు. మరి ఆ కృష్ణ భగవానుడు ఎవరి వైపు ఉంటారు అని చూస్తే ఆయన ఎవరికి ఉండడు, అందరినీ సమాన దృష్టితో చూస్తూ ఉంటాడు అని చెప్తుంటారు. సమోహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. సో నేను ఎవరి పట్ల పక్షపాతము కానీ లేదా విరోధ భావంతో కానీ ఉండను, సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను అని ఆ కృష్ణ భగవానులు వారు చెప్తున్నారు. అంటే ఆ భగవంతుడు ఎవరి పట్ల పక్షపాతంతో కానీ ఎవరి పట్ల విరోధ భావంతో కానీ వీరు నావారు లేదా ఇంకొకటి అనేటువంటి భావన లేకుండా ఉంటారు. అందరినీ కూడా సమాన భావంతో చూస్తూ ఉంటారు. కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నాయందే నివసిస్తారు మరియు నేను వారి యందు నివసిస్తాను. సో అందరినీ కూడా ఆయన ఏ విరోధ భావం కానీ ఏ ఆత్మీయ భావం కానీ ఉండదు అని చెప్తున్నారు. ఇది సాధారణంగా. కానీ ఎవరైతే ఆయనని భక్తితో సేవిస్తూ ఉంటారో, భక్తితో పూజిస్తూ ఉంటారో అటువంటి వారు ఆయన యందే వసిస్తున్నారు, నివసిస్తారు అని చెప్తారు. ఆయన కూడా వారి యందు నివసిస్తాను అని చెప్తున్నారు. అంటే కదా మరి మనం ఎవరినైతే మనం ఎవరితో మంచిగా మాట్లాడితే వాళ్ళు మనతో మంచిగా మాట్లాడుతుంటారు.
మనం ఏమీ లేకుండా ఉంటే అలాగే ఉంటుంది. కాబట్టి మానవులుగా ఉండేటువంటి మనము, ఈ జీవులము ఆయన్ని చేరుకోవాలని ప్రయత్నం చేస్తే, ఒక అడుగు ఆయన వైపు మనం వేస్తే ఆయన 10 అడుగులు, 100 అడుగులు మన వైపుకు వచ్చి మనల్ని కాపాడడానికి చూస్తూ ఉంటుంటాడని చెప్తుంటారు. ఎప్పుడు మనకి స్వేచ్ఛ, పరిమితులతో కూడినటువంటి స్వేచ్ఛ ఇస్తున్నారు. కానీ ఆయన వైపు మనం ఆయన్ని గమనించగలిగినట్లయితే ఆయన మన కోసం ఎదురు చూస్తూ ఉంటారు అని చెప్తున్నారు. సో ఆయన మనల్ని కాపాడడానికి ఎప్పుడు కూడా రెడీగా ఉంటారు. కాకపోతే మనము ఆయన్ని గుర్తించి పిలవాలి అని చెప్తూ ఉంటున్నారు. సో కాబట్టి ఎవరైతే ప్రేమతో ఆయన్ని ఆరాధించేటువంటి భక్తులు ఎవరైతే ఉన్నారో వారి యందే, అంటే ఆ భగవంతుడి యందే వారు నివసిస్తున్నారు అని చెప్తున్నారు. అదే మాదిరిగా ఆ భక్తుల లో కూడా ఆయన ఉంటాను అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన. మరి ఈ సుఖ దుఃఖాల నుండి ఎలా బయటపడాలి అనేటువంటిది కూడా చెప్తున్నారు. క్షిప్రం భవతి ధర్మాత్మ శశ్వచాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి న మే భక్త ప్రణశ్యతి. సో త్వరితగతిన ఎవరైతే ఆయన్ని నిరంతరము ధ్యానిస్తూ ఉంటుంటారో వారందరూ కూడా ఆయన యందే వసిస్తున్నారు అని చెప్పాడు. అదేవిధంగా ఆయన కూడా వారి యందు వసిస్తాను అని అన్నారు కదా. సో అటువంటి వారు త్వరితగతిన ధర్మాత్ములవుతారు మరియు శాశ్వతమైనటువంటి శాంతిని పొందుతారు అని చెప్తున్నారు. ఓ కుంతీపుత్రుడా, నా భక్తులు ఎన్నటికీ నష్టమునకు గురికాడు అని ధైర్యంగా ప్రకటించు అని చెప్తున్నారు. సో దానికి మనం ఇంతకుముందు చెప్పుకున్నటువంటి ఆ భక్త ప్రహ్లాదుడు, సో ఎంతటి తన తండ్రి ఆ హిరణ్యకశిపుడు ఎన్ని బాధలు పెట్టినా కానీ విచలనం లేకుండా దృఢమైనటువంటి నిశ్చయంతో ఆ హరినామాన్ని నిరంతరం చెప్తూ ఆయనే శాశ్వతమైనటువంటి వాడు అని చెప్తే అప్పుడు తండ్రి అంటుంటాడు, ఆ హరి మనకు శత్రువురా, నేనే దైవ స్వరూపుణ్ణి అని అన్నీ చెప్తే, కాదు ఆ హరి మాత్రమే శాశ్వతుడు, నిరంతరుడు, ఎప్పటికీ ఉండేటువంటి వాడు అని చెప్తూ ఉంటే ఆయన అనేకమైన ఇబ్బందులు గురి చేసినా కానీ ఎప్పుడు కాపాడుతూ ఉంటాడు. చివరికి ఆ తండ్రి యొక్క దుర్మార్గాలు పెరిగిపోయినప్పుడు ఆ విష్ణుమూర్తి, ఆ భగవంతుడు నరసింహ అవతారంలో వచ్చి ఆ ఆ ప్రహ్లాదుడిని కాపాడి ఆయన యొక్క హిరణ్యకశిపుడు బారి నుండి రక్షించడం జరిగింది అని చెప్తారు. ఆయన పొందినటువంటి వరాలు ఏవైతే ఉన్నాయో వాటికి భంగం కలగకుండా, ఆ బ్రహ్మ ఇచ్చినటువంటి వరానికి భంగం కలగకుండా అతన్ని చంపేసి ఇక అప్పుడు ఇక్కడ ఇంకొకటి కూడా చూడండి. ఆయన నరసింహ అవతారంలో వచ్చి ఆయన్ని ఆ మహారాక్షసుడి నుండి ఆయన్ని సంహరిస్తూ ఉంటే ఆ దేవతలు వారందరూ వచ్చి సంతసిస్తారు, చేస్తారు. ఆ ఉగ్రరూపుడై ఉన్నటువంటి ఆ భగవంతుడి దగ్గరికి వెళ్ళడానికి ఎవరు కూడా ముందుకు వెళ్ళలేకపోతుంటారట. లక్ష్మీమాతతో సహా ఎవరు కూడా ఆయన దగ్గరికి వెళ్ళకుండా, బ్రహ్మ కానీ శివుడు కానీ ఎవరు కూడా. మరలా అప్పుడు ఆయన నీ కోసమే వచ్చాడు, ఆ ఉగ్ర రూపుణ్ణి శాంతింపజేయమంటే మరలా ఆ ప్రహ్లాదుడే ఆయన్ని కీర్తిస్తూ శాంతింపజేశారు అని చెప్తారు. సో కాబట్టి భక్తులకు ఆయన అంతటి అవకాశాన్ని ఇస్తున్నారు అని చెప్తారు. ఇంకా చెప్తున్నారు, మరి ఎవరు ఆయన యొక్క భక్తి చేయవచ్చు అని చెప్తే ఆయన చెప్తున్నారు ఇక్కడ, మాం హి పార్థ వ్యపాశ్రిత్య ఏపి స్యు పాపయోనయః స్త్రియో వైశ్యస్తథా శూద్రాః తేపి యాంతి పరాం గతిం. ఓ పృథతనయా, ఓ అర్జున, జన్మ జాతి కుల లింగ భేదము అంటే స్త్రీలైనా ఇంకెవరైనా కాకుండా ఇక్కడ లింగ భేదము లేకుండా సమాజము అసహించుకునేవారు అయినా ఆ భగవంతుడిని శరణు పొందిన వారంతా పరమ పదమును పొందుతారు అని చెప్తున్నారు. అంటే ఆ నన్ను శరణ పొందిన వారు అని చెప్తున్నాడు ఆయన. అంటే ఆ భగవంతుడైనటువంటి కృష్ణ భగవానుల వారిని శరణుదొచ్చినట్లయితే ఎవరైనా ఏ జాతిలో పుట్టినా, ఏ కులంలో ఉన్నా, ఏ విధంగా ఉన్నవారు, ఏ లింగంలో ఉన్నా, అంటే ఇక్కడ వాటికి భేదం లేకుండా సమాజము అసహించుకునేటువంటి కుటుంబాలలో జన్మించిన వారు ఎవరైనా సరే ఆ భగవంతుడిని శరణు పొందినట్లయితే వారికి ఖచ్చితంగా ఆ పరమపదాన్ని పొందేటువంటి అవకాశము లభిస్తుంది అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, ఇక ఈ భక్తి యొక్క అత్యుత్తమ సారాన్ని ఆయన వివరిస్తూ ఉన్నారు.
ఈ అధ్యాయం చివరి శ్లోకమైనటువంటి ఈ శ్లోకంలో ఆయన అంటున్నారు, మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్వైవం ఆత్మానం మత్పరాయణః. నీ మనసును ఎల్లప్పుడూ నన్ను స్మరింప చేయడంలో నిమగ్నము చేయుము, నా పట్ల భక్తితో ఉండుము, నన్ను ఆరాధించుము మరియు నాకు ప్రణామములు అర్పించుము. పూర్తిగా నాయందే లగ్నము చెందిన పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు అని ఆ భక్తి యొక్క తత్వం యొక్క అంతిమ గమ్యము, ఆ జీవుడి యొక్క అంతిమ గమ్యము, ఆయన్ని భక్తితో సేవించడం ద్వారా కలిగేటువంటి ప్రయోజనాలు, ఆ అత్యుత్తమమైనటువంటి సారాన్ని ఈ శ్లోకంలో ఆయన మనకి తెలియజేస్తూ ఉన్నారు. సో ఎల్లప్పుడూ మనసుని ఆ భగవంతుడిని స్మరించడంలోనూ నిమగ్నం చేసి ఆ భగవంతుడి పట్ల భక్తితో ఉంటూ ఆ భగవంతుడిని ఆరాధిస్తూ ఆయనకి ప్రణామంలో అర్పిస్తూ ఉన్నట్లయితే పూర్తిగా ఆయన యందు లగ్నమైనటువంటి పిదప ఈ జనన మరణ చక్రాలకు కాకుండా వీటన్నిటి నుండి కూడా ఈ భవబంధనాల నుండి ముక్తి పొంది ఆ భగవంతుడి యొక్క ధామాన్ని చేరుకునేటువంటి అవకాశం ఉంటుంది. చివరికి అంటే ఎవరైతే బుద్ధిమంతుడైనటువంటి వ్యక్తులు ఆ కృష్ణ భక్తి పద్ధతిలో నేరుగా చేపట్టి ఉంటారో, ఇక ఈ జగత్తులో సుఖంగా జీవించాలి అనేటువంటి భావన కాదు, చివరకు ఆయన ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకుంటాడు అని చెప్తూ ఈ అధ్యాయాన్ని ఆ కృష్ణ భగవానుల వారు ఈ చివరి శ్లోకంతో ముగిస్తూ ఉన్నారు. సో ఈ విధంగా మనము ఆ భగవంతుణ్ణి నిరంతరము ధ్యానిస్తూ ఉన్నట్లయితే మనము ఆ పరంధాముణ్ణి చేరుకునే అవకాశం ఉంటుంది. దాని కొరకు మనందరం కూడా ఆ హరినామాన్ని జపిస్తూ ఉండాలి. హరే కృష్ణ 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 హరే హరే, హరే